นี่ล่ะ สวัสดีจ้า อีหล้าสำราญมาแล้ว วันนั้นไปไหว้ วันนั้นไปหว่าน วันนั้นสำราญ คอยแต่เห็นแน่จ้า สวัสดีจ้า มื้อนี้อีหล้าสำราญสิพาพ่อแม่พี่น้องบ้านเฮามากินข้าวแซ่บๆ อีกแล้วจ้า กับบรรยากาศทุ่งนาจ้า มื้อนี้สิเป็นเมนูหยัง มาเบิ่งกันเลยจ้า เมนูนี้จ้า อีสานบ้านเฮา อู้จ้า ต้มปลาไหลจ้า ขอน้ำเลยจ้า ขอน้ำเลยจ้า น้ำซุปต้มส้มปลาไหลจ้า นี่ค่ะเลยจ้า ต้มใส่สมุนไพรด้วยจ้า มากับข้าวเหนียวอีกแล้วจ้า ของข้าวเหนียวคู่ใจ พาเอฟซีส่งมาให้จ้า เสร็จแล้วจ้า เมนูต้มส้มปลาไหล เอ้ย สองต่อบักใหญ่เลย นี่จ้า เมื่อยดีขนาดเลย นำมาฝากพ่อแม่พี่น้องในมื้อนี้จ้า อาหารพื้นบ้านเฮา ต้มเอี่ยนจ้า ต้มใส่สมุนไพรบ้านเฮาจ้า มาเด้อจ้าพ่อแม่พี่น้อง ไปกินต้มเอี่ยนนำอีหล้าจ้า ขอโทษขออภัยที่คนมักกินเด้อจ้า ลูกพื้นบ้านอีหล้าเด้อ ขออนุญาตเด้อจ้า ระวังกลางเด้อจ้า เปื่อยดีๆ จ้ะ แซ่บดีๆ จ้ะ ต้มเอี่ยนจ้า ต้มเอี่ยนจ้า ทั้งใหญ่ทั้งยาวจ้ะ หักจ่อย ปากมันตา เอ๊ะ แค่นี้ละ ระวังก้างนะมันจ้า ทั้งนี้ก้างกะคายออกแล้วจ้า มันเลยสองตัวใหญ่ๆ เลยจ้ะ ตัวนี้บ่จ้า พ่อแม่พี่น้อง อีหล้าลืมแก้วไว้จ้ะ หน้าอ่ะจ้ะ คลิปนี้อีหล้าสามารถขอลาท่านผู้ชมไปก่อน พบพ้อกันในคลิปหน้านะจ้า ขอบคุณจ้าที่เข้ามาเบิ่งอีหล้า ฝากติดตามอีหล้าสามารถได้เด้อจ้ะ บ๊ายบาย